ยัง จีวรัง อะยาจะถะ สันตีหะ สันตา ปะระชังคะจาติกา เทเสตุธัมมัง อนุกัมปิมังปะชัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นัตถิกัมมัง สะมะพะลัง ติ ขอนอบน้อมแด่องค์สมเด็จพระผู้มีพระภาคเจ้า พร้อมทั้งพระธรรมและพระสงฆ์ด้วยเสียงกล้าว ขอโอกาส ขอกราบคารวะ พระมหาเถระ พระเถระ ด้วยความเคารพด้วยเสียงกล้าว ขอถวายความเคารพครูบาอาจารย์ทุกผู้ทุกคนที่มาร่วมประพฤติปฏิบัติธรรมในงานปริวาสกรรม ณ ครั้งนี้ ทุกๆ ท่านด้วยความเคารพสูงยิ่ง แล้วก็ขอเจริญสุข เจริญธรรม พ่อออกแม่ออก เจริญพร เอามือลงซะ บ่ได้ขึ้นมาเทศน์เด้อ ขึ้นมาเว้าจ่มเรื่องไปทำมาลำมาลอยไปเลย ตามปกติแล้ว พรรษาก็บ่ถึงนำ พรรษาตอนแรกนี่ลงมติในคณะสงฆ์เพิ่นมื้อมาลงอุโบสถเพิ่นว่า 5 พรรษาขึ้นไป จั่งให้ขึ้นธรรมาสน์เพิ่นว่า พอดีกับผมอาตมาภาพก็ได้ 4 พรรษาหนึ่ง ว่า สาธุ ว่า รอดโตแล้วว่าซั่น เฮ็ดจั่งใดเนี่ยวะ ก็เลยได้รับความเมตตากรุณามุทิตาอุเบกขา นำพระอาจารย์มหาเจ้า เพิ่นว่า เดี๋ยวผมโอนให้ว่าซั่น สิโอนเงินบ่ คือสิโอนรถให้ใช้ซะบ่ ว่าซั่นดอก เพราะว่าโอนพรรษาให้ 3 พรรษา เพิ่นว่า ว้าย ก็เลยได้รวมกันจากเก่า 4 พรรษา ของอาจารย์พระมหาเพิ่นเมตตาธรรมมาอีก 3 พรรษา เป็น 7 พรรษา ก็เลยได้ขึ้น นี่แหละ มันจักสิเว้าจั่งใดเนาะ ขึ้นมาฮอดธรรมาสน์แล้วมันสั่นจุลู คืออาจารย์มหาเพิ่นเว้ามื้อเช้านี่ ใครแน่สิเที่ยวถามแม่วิเจาะหั้นแหล้ว มันธรรมะกับแม่ออกแต่ละคนมันก็พรรษาก็บ่น้อยเนาะ ก็สิเว้าธรรมะก็สิเว้า แต่ว่าก็มันเอาบักพร้าวห้าวมาขายสวนเนาะ จะนึงเอาว่าสอนแค่ให้ว่ายน้ำมันก็บ่แม่นเด้เนาะ เอานี่แหละ เอาง่ายๆ คิดอันใดออก เว้าอันนั้นไปโลดเนาะ เว้าประวัติเจ้าของซะ ก่อน โอ้ย แม่เจียวแล้วหัวขวนก็แล้ว ก่อนอื่นก็บอกก่อน เพิ่นสิบ่ว่า เพิ่นบ่ฮู้จักผู้ใดขึ้นมาธรรมาสน์ เพิ่นว่า ซื่อเป็นมงคลกับหมู่เนาะ เพิ่นสิบ่ฮู้จักเนาะ ซื่อยิ้มเนาะ ไห้งุยๆ เพิ่นก็เอิ้นว่าบักยิ้ม เพราะว่า ว่าซื่อมงคลหยังว่า พระโนเนมเนาะ แต่ก่อนก็เป็นเสือทะเลอยู่ตัวหนึ่งคือกัน เสือแมวดอก บ่แม่นเสือใหญ่ ไปทั่วทีปทั่วแดนมาก่อนแล้วก็ได้รอดล้มรอดตาย จั่งได้เข้ามาบวช แต่ก่อนบวชก็ได้อยู่ในวัดนี่ ตั้งแต่อาจารย์ว่าเพิ่นเป็นพระอธิการเทวา สุมิตโต จนเพิ่นเลื่อนขึ้นมาเป็นเจ้าอธิการเทวา ยังได้อยู่นำกันอยู่ แล้วจนเพิ่นได้เป็นพระครูสุมิตร ก็เลยยังได้เป็นนำเพิ่นอยู่ เที่ยวเข้าเที่ยวออก อยู่บ้านกับฉายาก็บ่ธรรมดาเด้ พยายามไปซอยบ้านงานศพนี่ เขาเจ้าก็เอิ้นสัปเหร่อว่า เข้ามาวัดพ่อแม่ครูบาอาจารย์เพิ่นก็เอิ้นสังกะลี ปู่อาจารย์อุ่นกับแม่อุ้ยเหล่าบ่ว่าติ บักสังกะหีแล้วว่า โอ้ย ว่าเนาะ แล้วสิเป็นโลดมันยังว่า ก็เลยได้มาบวช มาบวชเทื่อแรกก็บ่ได้หยังดอก บ่เข้าใจอิหยังดอก ตอนนั้นอยู่กับปู่อุ้ยจารย์ทอง แล้วก็มาบวชเทื่อที่สองนี่แหละ เข้ามาบวชปีแรก แม่ออกหลายคนก็สิฮู้จักเลยแหละเนาะ ผู้บางคนก็ได้ยินแล้ว ประวัติคุณงามความดี สักกี้แต่ก่อนพ่อก็เป็นพ่อค้าวานิช ก็พอมีอยู่นั่น นายฮ้อยทมิฬเพิ่นเอิ้น ก็เลยได้เฮ็ดไร่เฮ็ดนาอยู่ ก็เลยได้เฮ็ดไร่เฮ็ดนา ไถไร่ไถนา ก็ได้เรียนรู้จากอ้าย พี่ชายคนที่ตายไปแล้ว วิชาไถไร่ไถนาซะดอก เพิ่นไถไร่ไถนา มื้อนั้นไถไปไถไป ใบพีดไถนี่แหละ ไปสักใส่อันเหง้าไม้ว่าซั่นไป ควายมันบ่ไปแล้วเนาะ ไถไปถึงเหง้าไม้เหง้าตอกก็ดี มันก็อยู่ขมังเนี่ย ไล่จั่งใดจั่งใดมันก็บ่ไป หุย หุยจั่งใดก็บ่ไป บ้า ว่า มีอย่างเดียวตั๋ว เชือกล่ามควายเฮ็ดเป็นบ่วงแล้วก็ดี ไปป้อนก็ใส่บักไก่หำควาย ย่องๆ เข้าไปแล้วก็ยักใส่บักไก่หำ ย่างออกมาก็สักเชือกตุ๊กโลดวันเดียว ควายสักกระโดงไปหนีบัดนี้ โอ้ย ว่า เอ้า เจ้าของก็เห็นอ้ายมันจั่งซั่นแหละ โอ้ย จั่งมันจั่งใดแล้วเนาะ เห็นอ้าย เจ้าของก็ไปไถมื้อนั้นก็ดี ไถไปไถมา เป็นคือกันนี่แหละ ว่าเห็นสูตรอ้ายเฮ็ดจั่งซี้ว่า ก็เลยเฮ็ดนำอ้ายหั้นแหล้ว เชือกยังหำควายมาเลย โดดซะก็ยัง หนังต้องแอกขาดปู๊ดเลย แล่นเข้าป่าพุ้น อุ้ย ว่า เฮ็ดให้มันแล้วก็ตายอีตนมันอยู่ดอกว่า พอดีพอมาบวชนี่แหละ มาช่วงบวชกัน พรรษาแรกก็พอดีเพิ่นกำลังเฮ็ดศาลา บูรณะศาลา จะว่ามาปรับไม้ ปรับไม้กับอาจารย์ไหว ปรับไม้พื้น ไม้แป้น ไม้ 8 เมตร หนา 18 แผ่นแต่ละแผ่นบ่ให้ความหนักบ่ว่าเลยเนาะนะ 8 เมตร หนา 18 นั่น รีดแต่ละมื้อนี่ รีดย่างไปย่างมา วนไปวนมา ส่ำกันกับควายไถนาหั่นเด้ กับว่าย่างแต่ละมื้อนี่ คันผู้ปากเป็นนี่ บ่ว่านครพนม ฮอดพู้นแหละ นครโคราชพู้นแหละ ความย่าง ย่างใกล้ย่างไกลส่ำใด ย่างดูหลายเนาะ ไม่เกือบเบิดศาลา เหลือห้อง เหลือประมาณห้องสุดท้าย มีอาการ อาการเจ็บเกิดขึ้น อันนั้นน่ะ มันไข้อึ้งลึงขึ้นหั่นนะ ก็เลยได้ไปหาหมอ ช่วงนั้นหลวงพ่อโยเพิ่นก็ไปโรงพยาบาลนำกัน ก็เลยไปหาหมอ ว่าเป็นไส้เลื่อน พอไปตรวจหมอเพิ่นก็ดีอยู่ เป็นหมอผู้ชายเนาะ เพิ่นว่าถ้าเป็นไส้เลื่อนต้องส่งโรงพยาบาล แต่ว่ามาฮอดแล้วก็ต้องตรวจก่อน เพิ่นว่า ก็เลยให้เข้าไปห้องตรวจ ไปห้องตรวจก็ไคแน่อยู่ดอก พยาบาลผู้หญิงเขาเจ้าก็อยู่ห้องท่าฉีดยาพุ้น เหลือสองคนกับหมอผู้ชาย ก็ไปบอก ถอดผ้า เพราะว่า โอ้ย ไม่พระถอดผ้าต่อหน้าต่อตามันนี่ นี่ย้อนว่าเป็นหมอผู้ชาย เป็นหมอผู้หญิงหนูห้วย รอเมืองซะแล้วเนาะ บ้านพิงเขาร้องหมดเนี่ย โลกาต้องบั้นไล่ คือว่า บ่แม่นหยังดอก อยากอายหมอ มันสิมุดอันขี้ดินแก่นออกมาเท่านั้นแหล้ว ดีอย่างเดียวว่าบ่เอาขาย่างมาให้นั่งเนาะ ก็แม่นเอาขาย่างมาให้นั่ง ก็สิบ่แม่นว่าตรวจภายในพระคักๆ อันนี้เนาะ เลยมาตรวจเบิ่ง โอ้ มันเป็นอักเสบอย่างรุนแรง ฉีดยาให้ ฉีดยาให้ก็ ยาให้มากระสอบหนึ่ง มาอยู่อาทิตย์หนึ่ง จะว่าไข้เนี่ยจังเซา ได้ย้อนตอนนั้น พระอาจารย์อุ่นเรายังบ่อยู่ เราตายก่อนแล้ว ว่าซั่นเลย เข้ามาวัดยามใด เราเห็นหน้าเนี่ยพ่อก็สิรออยู่หั่นแหล้ว บ่อยากว่าเซา พ้อหน้าสิว่า เนี่ยพ่อยิ้มหำโป่ง เพิ่นสิว่าเนาะ นี่แหละ มัน ความบ่ดี มันเห็นอ้ายเห็นชาย เห็นผู้นั้นผู้นี้ เห็นมันเป็น มีนิสัยแบบใดแล้วมันอยากลอง ตอนนั้นมันวัยรุ่นเนาะ เห็นแล้วก็อยากทดลอง อยากงั้นอยากนี้เพิ่นไป มันเฮ็ดไปแล้วก็คิดน้ำตาไหลนำมันอยู่ในใจอีตนมันอยู่ ก็ว่าบาปกรรมมันบ่แฮง เฮาว่าบ่ได้อันตั้งใจสิอยากเฮ็ดมันปานนั้นหั้นนะ บ่แม่นด้วยจิตอาฆาตพยาบาท เฮ็ดไปด้วยคะนองไปซื่อๆ แต่ผลสุดท้ายมันก็ ห่วย เวรนำทันไต่กระบองนำก้น คือว่าหั่นแหละ บางคนมันคือสมน้ำหน้าขวงหลาย คือว่าเด้เนาะ คิดอยู่ในใจ ได้ยินอยู่เด้หั่น มันทุกสิ่งอย่างที่นั่นเป็นมานี่มัน พระพุทธองค์ทรงสอนไว้อยู่ มันมีเหตุก็มีผลทุกอย่าง คือกันกับเฮาปลูกบักเผ็ด จั่งใดจั่งใดมันก็ต้องได้กินบักเผ็ด ปลูกบักโม มันก็ต้องได้กินบักโม แต่ว่าปรารถนา นิพพานะปัจจโยโหตุ มีแต่ผู้ปรารถนา บาดให้มาอันเพิ่นพ่อแม่ครูบาอาจารย์เอาต้นอันนิพพานะมาให้ปลูก บ่อยากเข้ามาปลูกกัน มาหัดปลูกมันเป็นหยังแม่อุ๊ยเจาะเอ้ย มีแต่ปรารถนาอย่างเดียว แล้วบ่ปลูกไว้จักเทื่อ เบี้ยเพิ่นก็เอามาให้ วิธีปลูกเพิ่นก็บอก หดน้ำจั่งใด มีแต่ปรารถนาแล้วบ่ลงมือจักเทื่อ เพราะว่าอยากกินบักทุเรียน อยากกินบักทุเรียนอยู่ ว่าอยู่หั่นบ่ปลูกกิน มันก็ ถ้าไปซื้อกินมันก็ยามใดนี่ ทุเรียนก็อยู่ใกล้ไกลพู้น ทั้งจันทบุรีพู้น ทั้งอาจารย์ พระอาจารย์มหาเจ้าเพิ่นเอามาพู้น จั่งได้กินเนี่ย บางอย่างก็ดี นี่แหละเนาะ เพิ่นเว้าไว้ ตัดไว้ ถ้าว่าศีลห้านี่สิ ถ้าสิ อันนั้นก็ว่าเป็นธรรมะคุ้มครองโลกก็ว่าได้อยู่เด้ เพราะว่าตัวคนเฮามีศีลห้าแล้วมันทุกสิ่งทุกอย่าง ถ้ามันอยู่ในทำนองครองธรรมของศีลห้านี่ โลกของเฮาก็สิบ่เดือดบ่ร้อนกันดอก ถ้าทุกคนมีศีลห้า คือเพิ่นตรัสไว้ในโอวาทปาติโมกข์ สัพพปาปัสสะอาการะนัง การไม่ทำบาปทั้งปวง มันก็อยู่รวมในกันกับศีลห้าเด้ รวมลงมาหมดเลยในศีลห้า ฆ่าสัตว์ ตัดชีวิต สัตว์ ห่วย ก็ว่าตัดชีวิตมันก็ อาตมาก็ไปทะเลก็บ่ได้น้อยคือกันแหล้ว ฆ่าปลาก็ดี กับอาจารย์พระครูภาวนาวิสุทธิวงศ์เพิ่นก็บ่ลื่นกันดอก แต่ว่าเคยฝันอยู่ ฝัน มีชีปะขาวเพิ่นมาบอก ว่าอายุ 53 เด้อ เพิ่นว่า บ่ซั้นก็ 63 เด้อ เพิ่นว่า มาบอกลูกบอกเมีย ก็เจ้าลอยไปซื้อเลข เสือกถืกเสยมานี่นะ เนี่ย พออายุ 53 นี่ โอ้ รอดตายมาเทื่อหนึ่งแล้ว เป็นหยังเข้าโรงพยาบาล เพราะว่าหยังบ่ได้กินดอกเหล้าหั่น อาตมา มีแต่อาบเอา ไปฟื้นโรงพยาบาลสองเทื่อแล้วนี่ ยังว่าสิตายก็บ่ตายยังว่า สั่งอันป้านางเลยเด้ เอื้อยใหญ่ สั่งป้านางไว้แล้ว ข้อยตาย ตายเช้าเผาแลงโลดเด้อว่า ลาวว่า "โอ้ย ประเพณีบ้านกูบ่มี" ลาวว่า "โย บ่มีเงินเฮ็ดศพเลย" ว่า "ตายหามไปจี้โลด สิเฮ็ดปลาแดกบ่" ว่า "เฮ็ดปลาแดกบ่ได้เลย" ว่า ก็เลยมา 53 เข้าโรงพยาบาล มันว่าแม่นจิตวิญญาณนี่ออกหนีไปแล้วจากร่างกายนี่ เพราะว่าน้ำเกลือนี่เข้าสองข้าง ข้างละสองกระปุก กระปุกน้อยๆ ตื่นขึ้นมา อยู่ในความฝันว่ามันเจ้าของดิ้นเจ้าของหยังบ่ จั่งใดว่านั่น มาเบิ่งแขนเจ้าของสองข้างมันช้ำเบิด สิแม่นหมอเขาอันกลุ่มแทงไม้แทง ถืกแทงผิดมันหยัง มันดิ้นมันดาวมันเอาออกว่าจั่งใดนี่ ว่าเป็นคือฝัน เป็นคือความจริง คือกันละเมอ หากคือฮู้จัก พอได้ออกโรงพยาบาลมากัน โย ฮู้จักว่า หั้นแหละ เพราะว่าป้านางนี่เมี้ยนเฮือนเมี้ยนซานไว้แล้ว อยู่เฮือนหั่น ว่าแม่นจั่งใดจั่งใดก็สิได้จี้มันแท้ๆ แล้วว่าหั่น นี่ย้อนออกมาก็ยังบ่หั้น มาหัดย่างอยู่ โอ้ มาหัดย่างอยู่ครึ่งเดือน ผู้ใดเห็นหน้าก็ว่า ได้จี้บักนี้ไวๆ อยู่ ว่า มีอุจจาระจอบเบิ่งอยู่ใกล้ๆ เบิ่งแล้ว ว่า รอดบ่น้อ รอดบ่น้อ อยู่มุมแลงอยู่บ่ ลาวว่า ย่างไปทางใด ไปทางใด ผู้นั้นก็ โอ้ย ว่า ไปแล้ว ไปแล้ว ว่า เรียกว่าได้ตัดสินใจสุดท้ายได้เข้ามาบวช 53 ปี ผ่านมา บ่ตาย เหลือแต่ 63 63 จักสิฮอดบ่ฮอด เบิ่งแล้ว เมื่อวานนี้ เดี๋ยวเจาะได้ฟังดู มันแม่นไผเทศน์ตอนเช้ามื้อวานนี้ ลืมแล้ว อาจารย์ทวีป เพิ่นเทศน์เรื่องหยัง ลืมแล้ว เป็นเรื่องการปฏิบัตินี่แหละ เพิ่นว่าให้มีสติทุกอย่าง มีหยังอย่าลืมหนอ กินข้าวย่างขวาหนอ ซ้ายหนอ กินหนอ นอนหนอ อาตมาก็กำลังฉันข้าวอยู่มื้อวานก็ดี ฉันเข้าไปฉันเข้ามาแล้วก็ลึกบาดหนึ่ง นะ แม่นหยังน้อวะ เอาลิ้นมาดุนๆ เบิ่งออกมา โอ้ ว่ะ แท้แม่นแข้ว ก็เลยก็บอก โอ้ แข้วหลอนหนอ แข้วหลอนหนอ ถอนตัวเนาะ เบิดปากพอดี กำแพงเมืองจีนบ่มีแล้ว แม่ออกเอ้ย โอ้ย ว่า นี่แหละมันอนิจจังทุกขังอนัตตาเนาะ แข้วหลอนหนอหรือตัว ว่าเขากำลังกำหนดหนอ มันเป็นหยังบุ มันเป็นเวรเป็นกรรม ก็แม่นหยังสะแตะสะทนพาเฮ็ดบ่จั่งใดบุ มักกัดแข้วให้หมู่หั้นนะ กัดแข้วดูหลายจนแข้วเบิดในปากนี่ โอ้ย คอแห้ง ขอชิมน้ำก่อนเด้อ โอ้ สั่นหนอ สั่นหนอ ว่าติ โอ้ย ขากะจัง เพราะขาจังหนอ ขาจังหนอ นี่แหละ ที่เฮาเคยได้สวดได้ท่อง แม่วิเจาะอยู่ใกล้ๆ วัดก็สิได้ยินอยู่ตลอดอยู่ ยามพระสวดพระเทศน์เนาะ ตอนเช้าคือกันเด้ คันมื้อใดไปบิณฑบาตไปฮอด เพิ่นกำลังหันงวงเงียงวงเงียอยู่ โอ้ย ขนาดบ่ได้ยินเสียงระฆัง เพิ่นว่า พระบ่ได้ทำวัตร ถ้าเห็นแต่พระปลุก มื้อใดก็ดี สวดให้ฟังอยู่กู้มื้อกู้มื้ออยู่ ทุกอย่างมันมีเหตุมีผล เพราะหยัง บางคนมาว่าเห็นได้ยินของอาตมาว่าเรื่องไปเฮ็ดให้ควาย นั่นแหละ ต้นเหตุต้นผลของมัน เพิ่นบอกว่า กัมมทายาโท เราเป็นผู้รับผลของกรรม ท่องให้ทุกวันทุกมื้อทุกมื้อ แม่วิเจาะฟังอยู่ เราเป็นผู้รับผลของกรรม กรรมดีกรรมบ่ดี เฮ็ดกรรมหยังไว้ กรรมมันสนอง มันบางคนก็ไวก็ไวอีหลีเด้ บางคนก็ช้า เพราะหยัง คือกันกับเฮาเฮ็ดบุญ เฮ็ดบุญนี่ กรรมดีบางทีเป็นหยัง คือยังบ่ให้ คือมีแต่ว่า โอ้ย ข้าน้อยมาวัดคู่มื้อ ซื้อเลขก็บ่เคยจะถืกจักเทื่อ มันว่า ถืก ถืกอยู่ บัดนั้นซื้อ ซื้อเท่าใดยายแต๋ ซื้อบาทคูณบาท มันว่า โอ้ย ยามใดมันสิรวยเนาะวะ กัมมโยนี เรามีกรรมเป็นกำเนิด เกิดมานี่ย้อนกรรม กรรมดี บางคนก็กรรมบ่ดี คือพ่อแม่ครูบาอาจารย์เพิ่นเทศน์เบิดนั่นแหละ กรรมบ่ดีจั่งใดเกิดมายังบ่ดี อาการบ่ครบ 32 เนาะ บางคนครบกรรม 32 อยู่ เพิ่นบอกให้มาสร้างบุญบารมี โตไปสร้างบารมีทางบ่ดีนี่ติ มันแฮ่งตื่มเก่า การเกิดเป็นคนมานี่ มาเฮ็ดหยัง หลวงตาเพิ่นก็บอกอยู่ มาสร้างบารมี เฮาเกิดมาพบพระพุทธศาสนา ดีกว่าไปอยู่แถวประเทศเอธิโอเปีย ประเทศอันใดที่บ่มีศาสนา แฮงเต็กกว่าเฮาเนี่ย ฆ่ากันแกล้งกันเนาะ อันนี้ กัมมะพันธุ เรามีกรรมเป็นเผ่าพันธุ์นั่นแหละ เผ่าพันธุ์นี่เฮา อาตมาก็ว่า บ้านเฮานี่ ยังสิดีกว่าหลายอยู่หม่องอยู่ แถวๆ เลาะอ้อมบ้านเมืองของเฮานี่ก็มีอยู่ดอก มันก็บางหม่องก็บ่มีงานประพฤติวัตรปฏิบัติธรรมแบบเฮานี่ อันนี้น่าคิดเด้ คนเมืองนอกคู่มื้อนี่ เขามักประพฤติปฏิบัติ เคยมีเห็นอยู่ในคลิปหนึ่งอะ ก็เขาเอาของเฮานี่แหละ แต่เขาศาสนาคริสต์ เขาบ่กล้าเอิ้นว่าใช้อันของเฮาเป็นศาสนาพุทธไปหั้นนะ แต่เขาตั้งเป็นอันสมาคมมีหยังของเขาเป็นที่ แต่ว่าเป็นการประพฤติวัตรปฏิบัติธรรมนี่ เมืองนอกนี่ เขาบินข้ามน้ำข้ามทะเลมาหลายคนอยู่เด้ บ่แม่นสิแค่มาเที่ยว มาวัดอาจารย์อัจจรันแน่กะหลวงพ่อชานี่ ส่วนหลายมีแต่คนเมืองนอกเนี่ย เขามาประพฤติปฏิบัติ เขาเจ้าสนใจทางนี้ และหลายคู่หลายคนอยู่ อย่างเช่น หลวงพี่ชอนที่มากับหลวงปู่เงี่ยม เพิ่นก็อยู่พุ้นเด้ แคนาดงแคนาดาพุ้นเด้ แม่นบ่ เพิ่นยังเข้ามายังเอาไปสอนพ่อแม่เพิ่นอยู่เมืองนอก ที่เฮาอยู่ใกล้ๆ แท้ๆ มันน่าคิดอยู่บ่ อันนี้ก็ฝากไว้ให้ข้อคิดหน่อยเด้อ ผู้บางคน แต่ก่อนก็หั้นเด้ อาตมาก็ดี เห็นเขาเจ้ามาเดินจงกรมนั่งภาวนาก็อยากมาเฮ็ดอยู่ ยังอยากเขินอยากอาย เห็นบ่ พวกผู้ชายส่วนหลาย พวกผู้นำผู้หยังนี่ บ่ค่อยกล้าเข้ามา แต่ก่อนนี่อาตมาเป็นสังกะรีนี่ พวกผู้นำนี่ซุกหลังอาตมาได้เข้าไปก่อนโลดเด้ เพราะว่าคุ้นเคยกับพระ เขาเจ้าอยากอาย เฮ็ดหยังบ่เป็น ก็เลยสวดวันหนึ่ง อาจารย์ว่าหั่นแหละ กระตุกความคิดว่า อายเฮ็ดหยัง อายเฮ็ดบุญ อายทำความดี ว่าซั่น เบิ่งผู้อื่นเพิ่นแหน่ พวกพ่อออกแม่ออกเขาเจ้าบ่เห็นอยากอายมาเฮ็ดบุญ เฮ็ดทำคุณงามความดี ว่าซั่น มันเลยสติมาปัญญาเกิด ก็เลยว่าแม่นอยู่หรอวะ ก็เลยพยายามหั่น เอาไปเอามาจั่งว่าได้เป็นฮอดสังกะสีสังอาหารนั่นแหละ เป็นอันมรรคทายกเนี่ย เป็นสัปเหร่อเนี่ยแหละ ย้อนว่าอันกล้าแสดงออกมานะ แสดงออกในความดี ตอนแรกเข้ามาวัดกัน มีอยู่เด้ ผู้บางคนมันก็เว้าให้อยู่เด้ บักขี้เหล้าเมายามันเข้ามาหยังวัด ก็เลยย้อนถามคืนอยู่ อันคนบ่ขี้เหล้าขี้ยา บ่เห็นเข้ามาวัดนี้วะ อาตมาก็ย้อนจั่งซี้แหละเนาะ สุดท้ายบ่ขี้เหล้าเนาะ อันนี้บ่ได้ย้องเจ้าของดอกวะ ธรรมดาแหละ ควายยามมันบ่มีไผหันให้มัน บ่มีไผไปย่อหางให้มันได้เนาะ ทุกสิ่งทุกอย่างล้วนเป็นไปตามกรรม พระพุทธองค์ทรงตรัสไว้อยู่ กัมมะปฏิสรโณ เรามีกรรมเป็นที่พึ่งอาศัย บางคนรวยตั้งแต่อยู่ในท้องพุ้น เพราะกรรมดีของเพิ่น ครูบาอาจารย์เพิ่นก็เว้าให้ฟังหลายอยู่ดอก อันนี้อาตมาบ่เว้ารายละเอียดหลายดอก อยากอายเพิ่น โตความรู้แค่หางอึ่งเนาะ ไปเว้าให้สังฆราชเพิ่นฟัง บ่แม่นแนวแม่นเนาะ แม่อุ้ยเคนนี่ก็จักพรรษาแล้วนี่ มาวัดนี่ อาตมาจำบ่ความได้อยู่ เห็นแล้ว แม่อุ้ยเคน แม่อุ้ยต้องมาวัดนี่ พรรษาก็หลายกว่าอีกเนาะ ก็สิเว้าไปหลายอยากอายแม่อุ้ยเคน กัลยาณังวา ปาปะกังวา ดีก็ตาม ชั่วก็ตาม เพิ่นว่า ตัสสะทายาโท ภวิสสามิ เราจักเป็นผู้ได้รับผลของกรรมนั้นอย่างแน่นอน บ่ว่ากรรมดีกรรมชั่ว เฮากรรมชั่ว ตั๋วคนอื่น ตั๋วคนเบิดโลกเฮาตั๋วได้ แต่ว่าตั๋วจิตตั๋วใจเจ้าของว่าบ่ได้เฮ็ดผิดเฮ็ดบาป มันตั๋วบ่ได้ แม้แต่ว่าเฮาไปเฮ็ดบุญหม่องใด เขาเจ้าว่าเฮาบ่ได้ไป เฮาได้ไป เฮายังดีใจอยู่ เขาเจ้าบ่เชื่อก็อย่า แต่ว่าเฮ็ดบาปนี่ตั๋วบ่ได้ ตั๋วเท่าใด คนเขาเชื่อก็แล้วแต่เขา แต่ตั๋วเจ้าของนี่ตั๋วบ่ลงดอก เฮ็ดหยังไว้ ย่อมรู้แก่ใจเนาะ พ่อแม่ครูบาอาจารย์เพิ่นอิ่มไปแล้ว อ๋อ พอดี นี่แหละ เพิ่นว่า เฮ็ดหยังไว้ มันหั้นเอง เพราะว่าหยัง นัตถิกัมมังสมะพลัง แรงใดในโลกนี้ ยิ่งกว่าแรงกรรมนั้นไม่มี เอวังก็มีด้วยประการฉะนี้ นั่งลง นั่งลง สอง สาม สาธุ นิพพานะปัจจโยโหตุ ผู้ใจดีเด้อ อ้าว เอกแน่นะปู่เด้อ ผู้ใจดีว่าซั่น สาธุ สาธุ โอ้ย เบิ่งแล้วปัจจัยบ่พอเฮ็ดกำแพงเมืองจีนของอาตมาเนาะ ซั่นเอาที่ซะ ผมโปะ เอาต้นปัจจัยไทยธรรมนี่เด้อ ร่วมถวายเข้างานประพฤติปฏิบัติธรรมของวัดเฮาเด้อ หมด สาธุ เอาเสียบใส่นำกันนะ